뭐 뒷담화 뭐 이게 아니라 그냥 속편하고 우리도 갖고 하는 거 참 좋습니다. 잘 지내신 거죠? 황정민님 원예 쇼핑몰 이용권 선물로 드릴게요. 1부 낚시 시간인데요. 이중현님 신청곡으로 1부 끝곡 준비했습니다. 최성수의 오늘은 묻지 마세요. 잠시 1부에서 다시 만나요.
앞으로도 신호거든요. 근데 많은 사람들이 그 신호를 인지하지 못하고 그 신호에서 벗어나려고 술을 마시고 담배를 피우고 뭐 여행을 가고 막 폭식을 하고 이러면서 자신의 신호를 못 알아차리는 거예요. 그래서 마음의 신호를 못 알아차리고 몸의 신호를 못 알아차리다 보면 어느 순간에 그게 질병화돼 있더라 이 말이죠. 그래서 저는 오랫동안 상담을 하면서 알게 됐어요. 몸에서 일어나는 모든 일도 나를 살리는 일이고 마음에서 일어나는 모든 일도 나를 살리는 일이다. 몸이 나를 힘들게 하는 게